Shutterstock Music. 예, 안녕하세요. 오늘은 이 그랜드 스타렉스 Shutterstock Music. 캠핑카로 구현이 된 차량이에요. 캠핑카 제작이 돼서 나온 차량에 요 이제 무시동 에어컨 작업을 해서 이제 마무리가 됐습니다. 소개 영상 한번 보여드리려고. Shutterstock. 일단 실외기를 앞뒤로 한번 좀 찍어봐 주실래요? 이거는 이제 차주분이 이렇게 요청을 하셔서 이 기둥은 차주분이 원래 이제 만들어 놨던 거예요. 거기에 저희가 철판을 연결하고 이렇게 돼서 이렇게 가죽을 씌운 다음에 깔끔하게 이렇게 해서 이쪽에다 원하시는 위치가 바로 여기라서 이렇게 일단은 좀 테스트를 해볼까요? 시동을 걸어볼까요 한번? 이 차량은 인산철 배터리가 400A로 세팅이 되어 있는 차량이에요. 그래서 아주 뭐 무시동 에어컨을 쓰기에는 부족함이 없는, 약간은 좀 부족하긴 한데 그래도 이 정도면은 뭐 하루 이상은 효율적으로 쓴다면 하루 이상은 쓸 수 있어요. Shutterstock Music. 연결하고 나오고 이 차량에 이제 작업된 무시동 에어컨은 차량 하부에 내리평으로 된 모델을 하부에 장착을 했어요. 이쪽으로 한번 돌아 한번 보실래요? Shutterstock Music. 이쪽으로 한번 찍어주시고 그래서 이쪽에 소리가 들리는지 모르겠지만 지금 컴프가 돌고 있어요. 팬 소리가 들리죠? Shutterstock Music. 거의 안 보입니다. 굉장히 조용해요. 진동도 하나도 없고요. 뭐 캠핑장이나 그런 데서 사용을 한다 그래도 한밤중에는 이제 팬소리가 나서 그러겠지만은 이 정도는 뭐 거의 무시동 히터 배기음 그 정도. 그리고 이 제품은 굉장히 만족도가 높아요. 굉장히 시원합니다. 추울 정도로. Shutterstock Music. 지금 뭐 화면이라 동영상이라서 뭐 냉기가 좀 느껴지는지 모르겠지만 굉장히 시원해요. 여기 장착이 요거는 이제 무시동 에어컨은 Shutterstock Music. 두 가지 타입이에요. 실내기는 같지만 실외기가 세 가지 타입이구나. 실외기가 일체형으로 된 타입이 있고 그 다음에 V형으로 된 타입이 있고 지금 이 차량처럼 내리평으로 된 타입이 있어요. 뒤로 잠깐 와보실래요? 이 차량은 왜 내리평으로 했느냐? 밑에 보시면 배터리 함이 있습니다. 이게 이제 배터리 함이에요. 여기다 원래 이제 분리형을 장착을 해야 되는데 이 차량은 배터리 함이 여기 이렇게 들어가 있기 때문에 여기도 한번 봐요. 이렇게 세팅이 되는 차량이에요. 그래서 내리평으로 시공이 됐습니다. 아주 깔끔하게 잘 됐어요. 뭐 이 차량이 이렇게 있으면은 뭐 무시동 히터도 이 차량 장착이 되어 있는 차량이고 에어컨까지 했으니까 이제 뭐 1년 365일 추우나 더우나 밖에서 이제 캠핑을 즐길 수가 있겠죠. 바람 되게 시원하다. 시원한 말 여기까지 느껴지죠. 찬바람이 습니다. 여기다 이제 서클 같은 거 하나 이런 거 간단하게 하나 돌려주면 이제 효율이 좋아서 펌프가 그만큼 덜 붙으니까 전기는 그만큼 덜 쏠겠죠. 이렇게 됐고 바로 이제 또 저 밖에 대기하고 있는 차가 또 같은 유동식 무시동 에어컨 장착 차량인데 저 차량은 이제 분리형으로 작업을 할 거예요. 이 차량과 다르게 그 차량 작업하고 나서 바로 또 영상을 찍어서 소개를 시켜드리겠습니다. Shutterstock Music. 여기까지 사방몬스터였습니다. 뿅!